ఇంకెంతసేపు బాధపడతావు మైలో? నువ్వు చేసింది తప్పే కదా. వాళ్ళ డాడీ తిట్టారని పొద్దున్నుంచి అసలు అన్నం తినకుండా అలిగేసి కూర్చున్నాడు. పాపం వాళ్ళ డాడీ పడుకుంటే వెళ్ళి డిస్టర్బ్ చేశాడు. సో ఎందుకు మైలో నరిశారు అంతే. దానికి ఇంతలా ఫీల్ అయ్యాడు మైలో. ఇంకా నన్ను డాడీ తిట్టారు, నేను అన్నం తిన్నాని అలిగి కూర్చున్నాడు. పొద్దున్నుంచి ఇలాగే కూర్చున్నాడు. ఇంకా మరి అలా డిస్టర్బ్ చేయొచ్చా మైలో? పోలే డాడీయేగా, నీకు డాడీ అంటే ఇష్టమేగా. ఇంతున్నాడు కానీ ఎంత కోపమో చూడండి. మళ్ళీ చూడండి డాడీ అంటే ఎంత ప్రేమ. డాడీ వచ్చారు, మళ్ళీ డాడీ కావాలి. డాడీ